출퇴근 왕복스 시간. 도저히 힘들어서 회사 근처인 할머니 댁으로 이사를 했어요. 할머니는 사촌 동생이 태어나 고모집에 아기를 돌봐주러 가셨어요. 혼자 살기 시작한 지 한 달 됐는데 매일 새벽 3시 정각에 제 방 천장에서 소리가 나요. 텅텅텅 뭔가를 두드리는 소리. 처음엔 위층 사람이 늦게 들어와서 그런가 했어요. 그런데 매일 정확히 새벽 3시에만 5분 동안 소리가 나요. 할머니께 여쭤봤더니 아무 소리를 못 들으셨다고 하고요. 관리사무소에 문의했더니 그런 신고는 없었고 아무도 그런 항의는 안 했다고 하더라고요. 그날 밤도 어김없이 3시에 텅텅텅. 귀신일까요? 이번엔 저도 용기 내서 제 방 천장을 향해 똑똑똑 두드려봤어요. 그랬더니 소리가 갑자기 멈췄어요. 완전히. 도저히 참을 수 없어 다음날 낮에 건물 옥상까지 올라가 봤어요. 우리 집 바로 위에 물탱크가 있더라고요. 관리사무소 아저씨도 함께 와주셨어요. 그리고 관리사무소 아저씨와 함께 확인해보니 물탱크 안에 작은 공이 하나 들어있었어요. 수압 때문에 매일 새벽 3시에 공이 물탱크 벽을 텅텅텅 치고 있었던 거예요. 휴, 결국 수리하고 나서 평화로운 밤을 되찾았습니다. 귀신보다 무서운 건 모르는 것이었어요. 더운 여름 모두 잘 이겨내시길 바래요.